มากินข้าวสวยนำกันเด้อ พ่อแม่พี่น้องหมดสู่คู่สู่คน มื้อนี้ก็สิมาเว้าเรื่องตะแกรงนึ่งข้าวสู่กันฟัง มื้อนี้ก็ได้นึ่งใส่แบบนี้ไปคือเก่าพี่น้องเอ้ย เนื่องจากว่าหาซื้อหม้อบ่ได้ เพราะว่าหยัง เปลี่ยนหน้าตรงหน้าเตาใหม่ แล้วก็หาซื้อหม้อ ซึ่งหม้อนึ่งข้าวบ่ได้พี่น้องเอ้ย จะแม่นยากลำบาก อันเมื่อก่อนน่ะเนาะ ยังบ่ได้เปลี่ยนหน้าตรงหน้าเตา มันก็มีแบบว่าอันหม้อซึ่งหม้อนึ่งข้าวหั้นนะ ข้อยก็นึ่งไปได้ว่าซั่นซะ เพราะว่ามันเป็นของเก่าของแก่ย่า ย่าเพิ่นก็ใช้หั้นนะว่าซั่นซะเนาะ บัดนี้เปลี่ยนหน้าเตาแล้วก็ค่อนข้างจะหาซื้อยากพี่น้อง ข้อยไปฮอดในเมือง ไปซูเปอร์มาร์เก็ตหลายๆ แห่งก็บ่มี แล้วก็อันสั่งช็อปไทยก็มีอยู่ แต่ว่ามันก็บ่เข้าหน้าเตาตัวเอง แบบว่าอันหม้อนึ่งข้าวคือบ้านเฮาหั้นนะ บ่แม่นหวดเด้อพี่น้อง หม้อนึ่งข้าวแบบอันที่แบบว่าเฮาตั้งแล้วเฮาสุบใส่ แล้วเอาอันหวดข้าวสุบใส่หั้นนะ เขาเจ้าก็บอกว่าอันมันใช้บ่ได้ ข้อยก็เลยแบบว่าใช้ตะแกรงแบบนี้ไปก่อนว่าซั่นซะ แต่ว่ามันก็สุกไวอยู่นะ แต่ว่าก็ต้องแบบนึ่งน้อยๆ มันจะค่อยสุกไว ถ้านึ่งหลายนี่ค่อนข้างจะนานสุก แล้วก็ใช้เวลาหลายว่าซั่นซะ แต่ถ้าหากว่าข้อยมีหม้อซึ่ง หรือว่ามีหม้อนึ่งข้าวนี่ก็นึ่งก็ประมาณ 7-8 นาทีนี่ล่ะ แต่ว่าก็คือว่าหั้นแหละ มันหาซื้อยาก แต่ว่าก็มีพี่ รุ่นพี่คนไทยอยู่ เพิ่นก็บอกว่าอันลองเอาของเพิ่นไปใช้ก่อน เพราะว่าของเพิ่นหั้นก่อนเนาะ มันเป็นหน้าเตาคล้ายๆ กับข้อยนี่ล่ะ ลองเอามาใช้เบิ่งแล้วว่าอันมันสิใส่อันหวดนึ่งข้าวหั้นได้บ่ เพราะว่าหวดนึ่งข้าวหั้นก็หมู่ลูกสาวหั้นน่ะเนาะ หมู่ลูกสาวเขาเจ้าเอาให้ หมู่แม่ลูกสาวว่าซั่นซะ แล้วอีกอย่างหมู่บ้านที่ว่าข้อยอยู่ อยู่ประเทศลาวนะพี่น้อง เขาเจ้าสานหวดสานกระติบข้าวกระติบน้ำขายว่าซั่นซะเนาะ เขาเจ้าก็เลยเอาให้ ก็มีหวดอยู่ในบ้านนี่ก็สองหน่วย แต่ว่าก็บ่ได้ใช้จักเทื่อ เอามาก็หลายปีแล้วว่าซั่นซะเนาะ ข้อยก็เลยแบบว่าอันหาซื้อหม้อนึ่งยากหั้นแหละพี่น้อง ก็เลยบ่ทันได้ใช้จักเทื่อ แล้วมื้อนี้ก็เลยแบบว่าสิมานึ่งข้าวเหนียว นึ่งข้าวเหนียวก็นึ่งใส่ตะแกรงไปก่อน มื้อนี้ก็นึ่งข้าวเหนียวตำบักหุ่งเด้อพี่น้อง บักหุ่งหั้นก็เป็นบักหุ่งที่แบบว่าอันซื้อมาหั้นละ โดนเติบละ มื้อนี้ก็สิมาแบบว่าตำเป็นรอบสุดท้าย มื้อนี้ตำไปตำมาก็ใส่บักเผ็ดสี่หน่วย แล้วก็ใส่กระเทียม แล้วก็สิปรุงรสชาตินี่ก็ รสชาติด้วยน้ำปลาร้าแซ่บไหม ใส่น้ำปงน้ำปลา ใส่น้ำตาล แป้งนัว แค่นั้นล่ะพี่น้อง ส่ำนี้ก็แซ่บแล้ว แต่ว่ามื้อนี้ก็ค่อนข้างใส่บักเด่นอ่าวหลายเด้ แล้วก็สิกินกับอัน อิหยังเกาะ ต้มไส้กรอก ตอนแรกก็ว่าอันสิต้มอันต้มเห็ด บัดนี้เฮ็ดไปเฮ็ดมามันก็ โอ้ มันสิหลายอย่างโพดหั้นนะ ย้านมันกินหลายอย่างมันก็สิบ่แซ่บพี่น้อง ข้อยก็เลยแบบว่านึ่งข้าวเหนียวตำบักหุ่ง แล้วก็ต้มไส้กรอก แล้วก็ย่าแหละ แล้วบางเทื่อเนาะพี่น้อง เฮาตั้งใจว่าอันสิกินแต่ตำบักหุ่งกับข้าวเหนียวหั้นนะ แล้วเฮาเฮ็ดหั้นแด่ เฮ็ดนี่แด่ แล้วก็เอามากินหลากหลายเมนู มันก็บ่แซ่บเด้ มันเป็นจั่งใดบุ ถ้าหากว่าตั้งใจสิกินแบบว่าตำบักหุ่งกับข้าวเหนียว ก็ตั้งใจกินแค่อันนั้นว่าซั่นซะเนาะ เพราะว่าข้อยก็เคยเฮ็ดเด้ แบบว่าสิกินอันนั้นแด่ เฮ็ดอันนี้แด่จั่งซี้นะ เฮ็ดไปเฮ็ดมาก็ตำบักหุ่งก็บ่หมดซ้ำ ทั้งที่ว่าตำบ่ได้หลาย ตำน้อยๆ ว่าซั่นซะเนาะ เพราะฉะนั้นแล้วก็สิกินอันใดก็ตั้งใจกินอันนั้นพี่น้อง แล้วอีกอย่างเนาะ บางคนก็บอกได้ว่าอัน บางคนก็ไปอยู่เมืองนอกเมืองนาก็บ่มีปัญญาซื้อบักหุ่ง อย่าไปติเขาเจ้าเด้อพี่น้อง พวกที่อยู่เมืองนอกเมืองนาเขาเจ้ามีปัญญาซื้ออยู่ แต่ว่าปัญหาที่ว่าอันมันเกิดหั้นบ่แม่นบ่มีเรื่องเงินเด้ ปัญหาที่เกิดนั่นก็คือบ่มีปัญญาไปหาบักหุ่ง บางเทื่อไปหั้นมันก็บ่มีขายว่าซั่นซะ มันก็เลยแบบว่าหากินยงหากินยาก เขาเจ้ามีอยู่แล้วเรื่องเงินซื้อบักฮอกบักหุ่งมากินหั้นนะ แต่ว่าปัญหาแน่ๆ มันคือบ่มีบักหุ่งขายพี่น้อง ข้อยไปนี่ก็พกดวงไปนำเด้ บางเทื่อก็บ่ได้ บางเทื่อก็ได้